ఇంటి పార్సల్ మళ్ళీ కొత్తగా వచ్చింది అనుకుంటున్నారా? రిటర్న్ గిఫ్ట్స్ టాయ్స్ కాదండి, మీరు వెయిట్ చేస్తున్న రాఖీ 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 వెయిట్ చేస్తున్నారు కదా. మన గిఫ్ట్ 360లో డబల్ డబల్ బౌన్స్తో రాఖీ కలెక్షన్ వచ్చింది, చూసేసేయండి, అదిరిపోద్దండి. ఇంకేంటి చూస్తున్నారు, కొట్టండి కామెంట్, రాఖీ అని కామెంట్ చేయండి. రాఖీ కలెక్షన్ మొత్తం మీ మొబైల్లో విజిబుల్ అయిపోతుంది. బేసిక్ రాఖీల నుంచి బాక్స్ రాఖీల వరకు, బాక్స్ రాఖీల నుంచి సిల్వర్ రాఖీస్ వరకు మల్టిపుల్ ఐటమ్స్ మన దగ్గర ఉన్నాయి, ఒక్కసారి చూసేసేయండి. మన రాఖీస్లో మీకు బాక్స్ అండ్ ప్రైస్ కావాలంటే జస్ట్ రాఖీ అని కామెంట్ చేయండి, మీకు డైరెక్ట్ లింక్ అయితే పంపించేస్తాను. మీరు ఇంటి దగ్గర నుంచి షాపింగ్ చేయొచ్చు, రాఖీలు డైరెక్ట్ ఇంటి దగ్గరే తీసుకోవచ్చు. గిఫ్ట్ 360కి వచ్చే కొనాల్సిన అవసరం లేదండి, గిఫ్ట్ 360 నుంచి మీ ఇంటికి కూడా రాఖీ పంపించేస్తాను. జస్ట్ కామెంట్ చేయండి రాఖీ.